อย่างใส ส่งถึงใจ๋ไปสู่ปลายนา สารธรรมน้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่ำคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงทรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงทรวงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็น อนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน นอบน้อมไหว้สาครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า พระมหาเถระครูบาอาจ๋ารย์ทุกรูปทุกองค์ด้วยความเคารพ เจริญสุขเจริญธรรม ศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำคืน วันนี้รายก๋านธรรมะก่อนนอน ธรรมะส่งเข้านอน ธรรมะก่อนนอน วันอังคารอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ชั่วโมงผ่านไป ชั่วโมงแรกนั้น ปั๋นเวลาหื้อต้านอาจ๋ารย์เสน่ห์กาหลง ได้นำวรรณกรรมล้านนา ค่าวธรรมกำสอน มาปบปะกับศรัทธาสาธุชนเฒ่าแก่อี่ป้ออี่แม่ตังหลาย นั่งฟังไปตวยเนาะ เป๋นต๋าดีม่วน อินดูบ่าอ้ายเมียหนีเนาะ ก็เป๋นบทประพันธ์ค่าวเครือ สแกนเตือนจิตสติกิจใจ๋ คนเฮาจะไปใจ๋ง่ายล้ำไป อันนี้มันก็ห่างล้ำไปตะเนาะ ใจ๋ง่ายล้ำไป แหวนวงเดียวเปิ้นจุไปกรุงเทพฯ ก็ไปเนาะ ก็เป๋นเรื่องแต่งซะตะเนาะ จะมีจริงนี่ก็คงจะยากพ่อง อย่างน้อยก็ โอ้ ปี้น้องป้องปายอยู่ในบ้านในจองก็จะห้ามจะปรามนะ บ่หื้อได้อู้กั๋นสองต่อสองอย่างนั้นแหละนะ ก็เป๋นเรื่องราวค่าวคาวค่าวธรรมคติสอนใจ๋ วันนี้ก็ทำงานอิดล้ำไป ศรัทธาญาติโยม ทีแรกว่า เออ จะเข้า 2 ชั่วโมง แล้วจะได้แจ้งกำหนดก๋านงานหยังต่างๆ ของวัดตี้จะเริ่ม จะมีปอยหลวงวันตี้ 26 แล้วก็ตี้ศรัทธาญาติโยมเปิ้นฮ้ายฮอมมา แต่ว่า โอ้ กึ๊ดไปกึ๊ดมานะ ถ้าลุยคนเดียว 2 ชั่วโมงนะ หัวค่ำตะกี้ 19 เถิง 20 นาฬิกา จัดตี้ลำปางแล้ว 1 ชั่วโมงละเนาะ ถ้าบ่ได้พักเลยนี่ ร่างก๋ายมันจะล้าล้ำไป คนเฮาถ้าร่างก๋ายล้า สมองมันก็ล้าไปตวยเนาะ อี่ป้ออี่แม่ มันก็บ่ใจ้เรื่องแปลกนะ มันเป๋นเรื่องของสภาพร่างก๋ายตี้มีผลต่อสภาพของสมองเช่นเดียวกั๋น สมองเป๋นส่วนตี้ใจ๊สั่งงานต่างๆ นะ ถ้าร่างก๋ายมันอ่อนแอ ก๋านสั่งงานของสมองมันก็เชื่องช้าไปตวย สมองสั่งจัดเร็ว แต่ร่างก๋ายมันบ่ตอบสนองนะ วันนี้ก็ตั้งแต่เจ๊ามาแล้ว ทำกิจกรรมไปบิณฑบาต บิณฑบาตกับวิทยาลัยสงฆ์นครลำปาง เปิ้นก็จ้วยเปิ้นทุกปี๋ ศรัทธาญาติโยม ไปเป๋นผู้นำสายหื้อเปิ้น เนื่องจากว่าอาตมาภาพก็มีคนฮู้จัก แฟนรายก๋าน แฟนคลับในพื้นที่จังหวัดลำปางเยอะอยู่ หลายหมู่บ้านอยู่ ตี้เปิ้นติดต๋ามฮับฟังรายก๋าน แล้วก็เป๋นญาติโยมอุปัฏฐากอุปถัมภ์ประจ๋ำอยู่ ก็ได้ไปบิณฑบาตจ้วยเหลือวิทยาลัยสงฆ์นครลำปาง เฮาก็ประกาศประชาสัมพันธ์บอกศรัทธาว่าจะไปเนาะ อี้นะ ถ้าเปิ้นฮู้ข่าวว่าจะไปก็มาต้อนฮับ ขับสู้ดูแลกั๋นเป๋นอย่างดี วันนี้ก็ได้ไปตี้บ้านสันติภาพ ชุมชนสันติภาพก็มีโยมป้อโยมแม่ โอ้ มาใส่บาตรกั๋นนักหนา โดยปกติแล้วบางคนก็อาจจะบ่ได้ใส่บาตรเป๋นประจ๋ำ แต่พอได้ทราบข่าวว่าตี้ชุมชนสันติภาพเฮาจะมีพระนิสิตนักศึกษาวิทยาลัยสงฆ์นครลำปางตี้เปิ้นปฏิบัติธรรมอยู่ตี้วิทยาลัยสงฆ์นะ มาบิณฑบาต เปิ้นก็ตื่นแต่เจ๊า เตรียมข้าวเตรียมของ ตื่นแต่เจ๊ามาใส่บาตร ศรัทธา 7 โมงไปเถิงตี้หั้น โอ้โห ยาวเหยียดเลย บ่กึ๊ดว่า โอ้ ได้ บ่กึ๊ดว่าแต่ไปบิณฑบาตตี้สันติภาพจะได้ก๋านสนับสนุนนักหนาอย่างอั้นเนาะ แต่ไปแล้วก็ดีใจ๋เนาะ ศรัทธาญาติโยมหันอี่ป้ออี่แม่ตังหลาย ปี้น้องชุมชนสันติภาพมาใส่บาตรกับพระนิสิต แล้วก็ใส่บาตรพระสงฆ์องค์สังฆเจ้าจากวัดบรรพตสถิตเป๋นประจ๋ำอยู่แล้วตวย แต่เจ๊านี้ก็ลวดใส่เป๋นประจ๋ำไปตวย ก็ได้กับข้าวสุกมาส่วนนึ่ง เอามาเลี้ยงดูกั๋นตี้ในวัด อาตมาภาพหลังจากเสร็จตี้หั้นแล้วก็ไปบิณฑบาตตี้บ้านหนองยาง บ้านหนองยางแหมนิดนึ่งนะ เพื่อจะเอากับข้าวกับป๋ามาเลี้ยงศาลาดูแลกั๋น ตี้เปิ้นมาจ้วยเตรียมก๋านเตรียมงานเนาะ เฮาบ่มีแม่บ้านแม่ครัวตี้จะทำหน้าตี้เป๋นประจ๋ำนะ บ่มีงบประมาณในก๋านตี้จะไปซื้ออาหารมาปรุง ก็ต้องอาศัยจากอาหารบิณฑบาตมาฉัน แล้วก็เลี้ยงดูช่างศาลา แล้วก็คนตี้เปิ้นมาจ้วยงานตวยเนาะ แต่วันนี้ก็อบอุ่นศรัทธา มีโยมป้อโยมแม่จากต่างบ้านต่างจอง เปิ้นเดินตางมาจ้วยงานปี้น้องบ้านแม่เฟือง โยมป้อหนานแก้ว ป้อหนานมูลบ้านแม่เฟือง พร้อมคณะญาติธรรม ญาติโยมจากบ้านแม่เฟืองมาจ้วยกั๋นศรัทธา เปิ้นมาธุระเกี่ยวกับตี้ดิน แล้วก็ลวดมาจ้วยงาน มาจ้วยปักจ้อปักตุงนะ จัด อาตมาทำราชวัตรเนาะ ซุ้มประตู๋เข้าเรียบร้อยแล้ว ก็โยมแม่เปิ้นก็มาจ้วยกั๋นปักตุง ปักธง ปักอะหยังก็เปิ้นว่าจ้อเนาะ จ้อกระดาษหนาๆ น้อยๆ เนี่ย โอ้ งาม งาม เปิ้นจ้วยกั๋นปักหลากสีนะ ก็มาจ้วยกั๋นจ๋นแล้วจ๋นเสร็จนะ จะกิ๋นข้าวตอนแล้ว เปิ้นก็ปากั๋นเดินทางไปทำธุระตี้สำนักงานตี้ดินต่อ นี่ก็ทีมงานของป้อหนานแก้วมูลบ้านแม่เฟืองตี้มาวันนี้ แล้วก็ปี้น้องจากบ้านศรีหมวดเก๊าเนาะ โยมแม่บัวเย็นจันทบ ปี้น้องจากศรีหมวดเก๊า ปี้น้องจากอันตังโยมแม่ แม่ฟองจันทน์ โยมป้อมนัส โยมแม่ฟองจันทน์ แก้วพินิจ บ้านหนองมุง ก็มาร่วม มาจ้วยงานซื้ออาหารหมามาหื้อแหม ปี้น้องจากนาจลา แม่หวินนาจลา แม่พัดชัยเมืองชื่นเนาะ แม่แก้วเขา ปี้น้องจากนาจลาพร้อมลูกหลาน ได้มาแอ่วเอากับข้าวกับป๋ามาถวาย อาหารสุกอาหารแห้งนำมาร่วมถวาย เปิ้นเอาบ่าฟักบ่าแฟงหยังต่างๆ มาตวยศรัทธา เปิ้นบอกว่า เอาหื้อต้านอาจ๋ารย์มาแก๋งต๋อนวันงาน วันนั้นวันตี้ 26 วันตี้ 26 เปิ้นได้มา ก็มาก่อน ก็ขอบคุณเน่อ โยมแม่ตังหลาย แล้วก็มีญาติโยมจากตางบ้าน บ้านน้ำโท้งเนาะ บ้านน้ำโท้ง หมู่บ้านอะหยังก็ใก้ๆ บ้านเสเขลางทอง ช่างเหมียน แล้วก็โยมป้อบุญทา ธีระโพนะ ได้มาจ้วยตวย ได้มาจ้วย ปี้น้องจากชุมชนสันติภาพก็มาจ้วยผ่าไม้ผ่าตอกหยังนะ จ้วยกั๋น โอ้ ทั้งวันศรัทธาญาติโยม ฉันข้าวแล้วก็ลุยงานต่อเลย ปกติจะต้องพักเอนหลังสักกำนี่นะ วันนี้บ่ได้เอนนะ นะ เอนหลังหลับต๋าไม่ลง จ๋ำเป๋นต้องลุกไปทำงาน เพราะว่าหน้างานนี้ถ้าเฮาบ่เคลื่อน เขา คนตี้มาจ้วยเปิ้นฮู้ว่าจะทำอย่างใดเนาะ เพราะเฮาเป๋นต้นกึ๊ดว่าจะทำแบบนี้แบบนี้ เปิ้นก็ทำตวย จ้วยทำต๋ามทำอย่างไป ก็เลยต้องไปออกไปดำเนินก๋าน ฉันเสร็จก็ลุยงานต่อ จ๋นมาฮอดต๋อนเย็นศรัทธาญาติโยม ต๋อนเย็น 17 นาฬิกา 17 นาฬิกา 18 นาฬิกาเนาะ 18 นาฬิกา เถิงจะได้หยุดนะ หยุดแล้วก็มาพัก สรงน้ำหยัง แล้วก็เข้ารายก๋านตี้เวลา 19 นาฬิกา เถิง 20 นาฬิกา ตี้วิทยุวิทยาลัยสงฆ์นครลำปาง 1 ชั่วโมง ก็เลยว่า โอ้ บ่ไหว ต้านอาจ๋ารย์เสน่ห์จ้วยผมสักชั่วโมงเนาะ ก่อนว่าอั้นมันจะเหนื่อยล้ำไปเนาะ ต้านก็เมตต๋าเข้ารายก๋านมา โอ้ ได้เนื้อหาสาระ ได้ธรรมะ ได้ความสนุกสนานในลักษณะของบทประพันธ์ตี้เป๋นค่าวเป๋นเครือ ฟังเสียงโยมแม่ตี้โทรเข้าไปหาต้านอาจ๋ารย์เสน่ห์กาหลง ก็ฮู้สึกว่า เออ โยมแม่ตังหลายมีความสุขตี้ได้ฟังค่าวฟังเครือตวย ก็ขอบคุณเน่อ ตี้โทรมาหื้อก๋ำลังจิตก๋ำลังใจ๋ต้านอาจ๋ารย์เสน่ห์กาหลง ตี้อาตมาขอเมตต๋าเปิ้นเข้ารายก๋านแตนวันนี้ 1 ชั่วโมงตี้ผ่านไป ชั่วโมงนี้ปบกับอาตมาก็คงบ่มีหยังนักตี้จะมาฝากมาแบ่งมาปั๋นเนาะ ศรัทธาญาติโยม ทุกคนเกิดมาบนโลกใบนี้ บ่มีใผตี้เกิดมาโดยบ่มีป้อมีแม่ บิดามารดาเป๋นมงคลของมนุษย์ ต้นไม้ตี้ได้ฮับก๋านดูแล หื้อน้ำหื้อปุ๋ย บำรุงลำต้นจ๋นสมบูรณ์ เมื่อเถิงเวลาแล้วก็บ่ยอมออกดอกออกผลนะ ศรัทธา ปลูกต้นไม้ว่า โอ้ หดน้ำใส่ปุ๋ยดูแลอย่างดี 5 ปี๋ก็ได้ 10 ปี๋ก็ได้ หน่วยสักแก่นก็บ่ได้กิ๋น ต้นก็ใหญ่แต่เน้อ เปิ้นปลูกปี๋ 2 ปี๋ได้กิ๋น แล้วทำไมต้นตี้เฮาปลูกนี้ ดูแลหื้อน้ำหื้อปุ๋ยอย่างดี ดูแลอย่างดี ทำไมมันบ่ออกดอกออกผลหื้อกิ๋น เออ อยู่ไปก็หนักแผ่นดินบ่ได้แล้วนี่ เปียงน้ำเปียงปุ๋ยบ่ได้ คนตังหลายส่วนใหญ่ก็คือตัดทิ้งไปเลย ศรัทธา ตัดทิ้งโค่นทิ้งไปเหีย ถ้าบ่ตัดก็แมคโครยู้ไป กุดออกไปเลยนะ ศรัทธาอี่ป้ออี่แม่ คนตี้ได้ฮับก๋านเลี้ยงดูจากป้อจากแม่จ๋นเติบใหญ่ แต่บ่ยอมตอบแทนบุญคุณของป้อของแม่ มันก็บ่ต่างกั๋นกับต้นไม้ตี้ปลูกแล้วบ่ออกดอกออกผล หนักแผ่นดินบ่ได้ ศรัทธา ทองคำแท้หรือว่า จะฮู้ว่าเป๋นทองคำแท้หรือไม่นั้น เปิ้นบอกว่าดูเวลาโดนไฟ โดนไฟก็ฮู้ โดนไฟก็จะฮู้แล้ว คนดีแท้หรือบ่ดีแต๊นั้น ก็หื้อดูง่ายๆ ก็คือดูตรงตี้เขาเป๋นคนตี้กตัญญูก่อ เลี้ยงบิดามารดาก่อ เลี้ยงป้อเลี้ยงแม่ก่อ ถ้าดีจริงก็ต้องเลี้ยงป้อเลี้ยงแม่ ถ้าบ่เลี้ยงก็แสดงว่าเป๋นทองเก๊ ทองจุ๊บนะ บ่ใจ้ทองจริง บ่ใจ้คนดีจริง ป้อแม่ ศรัทธาญาติโยม คุณป้อคุณแม่ พระคุณของป้อของแม่ พระพุทธองค์ พระสัมมาสัมพุทธเจ้าอุปมาว่า ถ้าบุตรจะพึงวางบิดามารดาไว้บนบ่าทั้งสองของตน ประคับประคองท่านอยู่บนบ่านั้น ป้อนข้าวป้อนน้ำ และหื้อท่านถ่ายอุจจาระปัสสาวะบนบ่านั้น เสร็จสิ้น กิ๋นนอนขี้เยี่ยวบนหั้นเลย ศรัทธา หื้อทำขนาดนั้น ศรัทธาลองกึ๊ดจินตนาก๋ารไป เอาป้อไว้บ่าขวา เอาแม่ไว้บ่าซ้ายนะ กิ๋นข้าวก็กิ๋นบนหั้น นอนหลับก็นอนบนหั้นนะ ขี้เยี่ยวลงหั้นนะ ศรัทธาญาติโยม มีบุตรจะมีอายุเถิง 100 ปี๋ และก็ปรนนิบัติท่านจ๋นตลอดชีวิต ปรนนิบัติโดยหื้อท่านนั่งอยู่บนบ่า กิ๋นเยี่ยวขี้อยู่บนบ่านั้น ก็ยังบ่นับว่าตอบแทนบุญคุณท่านหื้อหมดได้ ยังมีอุปมาว่าไว้ว่า หากเฮาใจ๊ท้องฟ้าแทนกระดาษ เอาเขาพระสุเมรุแทนปราการ น้ำในมหาสมุทรแตนหมึกนะ แตนหมึกวาด เขียนบรรยายคุณพระคุณของป้อของแม่ จ๋นท้องฟ้าเต๋มไปด้วยตั๋วอักษร ภูเขาก็สึกกร่อนจ๋นหมด น้ำในมหาสมุทรก็เหือดแห้ง เพราะอักษรตี้เฮาเขียนพรรณนาคุณของป้อของแม่ไว้นั้น ภูเขาหมด น้ำมหาสมุทรแห้ง อากาศหรือว่าท้องฟ้านั้นเต๋มไปด้วยตั๋วอักษร ก็ยังบรรยายคุณของป้อของแม่หื้อหมดสิ้นบ่ได้ ศรัทธาญาติโยม ฉะนั้นบิดามารดาจึงเป๋นผู้มีพระคุณอันยิ่งใหญ่ของลูกของหลาน สรุปโดยย่อก็คือป้อแม่นั้นเป๋นต้นแบบทางก๋าย เป๋นแบบ เป๋นสิ่งตี้จ๋ำเป๋นในก๋านทำหื้อของตังหลายในโลกมีค่าสูงขึ้น ตั๋วอย่าง ยกตั๋วอย่างนะ ยกตั๋วอย่าง ถ้านำ คนตังหลายของมีค่า ก้อนดินเหนียวนะ ศรัทธา ก้อนดินเหนียวธรรมดา ธรรมดานี้ ถ้านำมาใส่แบบพิมพ์แล้วพิมพ์มาเป๋นตุ๊กตา ก็จะทำหื้อดินก้อนเหนียวก้อนนั้นมีค่าขึ้นมาเป๋นเครื่องประดับบ้านประดับเรือนได้ แล้วก็ดินเหนียวก้อนเดียวกั๋นนั้น หากได้แบบตี้ดีกว่า ขึ้นมาอีก เช่น แบบเป๋นพระพุทธรูปนะ อย่างเปิ้นหล่อพระพุทธรูป พระเจ้า พระเจ้าทันใจ๋กา อะหยังกานี่ศรัทธา เป๋นแบบเป๋นพระพุทธรูป ก็จะเห็นว่าคุณค่าของดินเหนียวก้อนนั้น ก็จะทรงคุณค่ามากยิ่งขึ้น ผู้คนได้กราบไหว้ปู๋จา ศรัทธาญาติโยม เป๋นตุ๊กตาก็มีค่า โอ้ หื้อสีสันกับบ้านช่องห้องหอเป๋นเครื่องประดับ ถ้าเป๋นตุ๊กตายิ้มๆ น่าหันก็ยิ้มตวย น่าฮักน่าชัง ตุ๊กตาหมา ตุ๊กตาแมว ตุ๊กตาคนก็แล้วแต่เต๊อะ ก็มีค่าขึ้นมา ถ้าดินก้อนเดียวก็คงจะบ่มีค่า ถ้าบ่เอามาเข้าแบบ ปั้นเป๋นหมูเป๋นหมาเป๋นสัตว์สิ่งหิ่งห้อยต่างๆ แต่ว่าอันนั้นก็มีค่าแล้ว ทีนี้ถ้าเอามาหล่อพระศรัทธา หล่อพระยิ่งจะสร้างคุณค่ามากยิ่งขึ้น เพราะคน โดยธรรมชาติ โดยธรรมดา วัสดุตี้เอามาทำ หล่อเป๋นพระจะเป๋นอะหยังก็แล้วแต่ บ่ใจ้สิ่งสำคัญ สิ่งสำคัญ สารูปปิมปา หรือว่าพระพุทธรูปนั้นเป๋นเครื่องหมาย เป๋นสิ่งตี้สื่อหื้อเถิงว่าเป๋นตั๋วแทนขององค์พระสัมมาสัมพุทธเจ้า คนหันก็ไหว้ ก็สา ก็กราบ ก็ไหว้ คุณค่าของดินเหนียวก้อนนั้น เอาไปทำตุ๊กตาก็ได้ค่าอย่างนึ่ง เอามาทำพระพุทธรูป ก็ยิ่งเพิ่มคุณค่าหื้อกับดินเหนียวก้อนนั้น มีคุณค่าสูงขึ้นมา น่ากราบไหว้บูชา จะหันได้ว่าคุณค่าของดินเหนียวก้อนนี้ขึ้นอยู่ตี้แบบตี้พิมพ์ ตี้พิมพ์ออกมานั่นเอง ในทำนองเดียวกั๋น ก๋านเกิดของสัตว์ เช่น เป๋นจ๊างม้างัวควาย แม้จะมีปัญญาติดตั๋วมาสักปานใดก็บ่สามารถทำความดีหื้อเต๋มตี้ได้ โจคดีตี้เฮาได้แบบเป๋นคน ศรัทธาญาติโยม ซึ่งมีโครงร่างตี้ประเสริฐกว่าสัตว์ตังหลาย เหมาะในก๋านทำความดีทุกประก๋าน เฮาจึงสามารถใจ๊ความฮู้ความสามารถประกอบคุณงามความดีได้อย่างเต๋มตี้ พระคุณของป้อแม่ในก๋านเป๋นต้นแบบตางก๋ายหื้อเฮาก็นับว่ามีมากเหลือหลายแล้ว ยิ่งต้านอบรมเลี้ยงดูเฮามาเป๋นต้นแบบตางใจ๋หื้อตวย ก็ยิ่งมีพระคุณมากเป๋นอเนกอนันต์ ข้อตี้สอง เป๋นต้นแบบตางใจ๋ หื้อความอุปการะเลี้ยงดูฟูมฟักทะนุถนอมอบรมสั่งสอนปลูกฝังกิริยามารยาท หื้อความฮู้ตังหลายทั้งตางโลกและตางธรรมแก่เฮา ศรัทธา ถ้าบ่มีป้อแม่เฮา เฮาจะมีก๋านศึกษากา บ่มีใผส่งฮ่ำส่งเฮียน ถ้าบ่มีเปิ้นเฮาก็เกิดบ่ได้ ศรัทธาญาติโยมตังหลาย แต่หลายๆ คน ป้อแม่เลี้ยงดูมาส่งเสียหื้อฮ่ำหื้อเฮียน มีก๋านมีงานทำ มีหน้าตี้ก๋านงาน มีเงินมีทอง บ่เกยกลับมาดูแลเอาใจ๋ใส่ป้อแม่ มีบ่น้อยเลยทีเดียวตี้เป๋นแบบนี้ ศรัทธาญาติโยม ตี้บ่ฮู้จักคุณป้อคุณแม่ อย่างตี้ว่าไว้ ต้นไม้ตี้ปลูกมาแล้ว บ่หื้อดอกหื้อผล บ่มีประโยชน์ บ่เกิดประโยชน์กับผู้ปลูก เปิ้นหดน้ำใส่ปุ๋ยดูแล ก็บ่หื้อดอกหื้อผลเปิ้น สุดท้ายเปิ้นก็โค่นทิ้ง แต่คนจะไปโค่นทิ้งอย่างนั้นก็บ่ได้ ศรัทธา เถิงจะหนักแผ่นดินอย่างใด เถิงจะบ่ดีอย่างใด ป้อแม่นั้นก็ยังฮักลูกเหมือนเดิมทุกอย่าง ลูกบางคนนี่เถิงกับตุ๊บตี๋ป้อแม่ ติดหยูกติดยา เมาเหล้ามายา โมโหโกธามา บ่ได้อย่างใจ๋ ทุบตี๋ป้อแม่ก็มี อันนี้บาปนักหนาสาหัส ศรัทธา จะต้องตกนรก จะต้องโดนบุบ โดนตี๋ โดนฟาด โดนทำร้าย โดนทารุณอย่าง อย่างสาหัส คนใดตี้ทำร้ายร่างก๋ายป้อแม่ ทำหื้อป้อแม่หนักอกหนักใจ๋ ศรัทธา ทำร้ายร่างก๋ายยังดีกว่าทำร้ายจิตใจ๋ ทำร้ายร่างก๋ายนี้เจ็บแล้วมันก็หายไป แต่ทำร้ายจิตใจ๋ป้อแม่โดยก๋านเป๋นคนบ่ดี โดยก๋านเป๋นคนตี้บ่เอาถ่าน เป๋นคนบ่เอาถ่านเอาแก็บสักอย่าง อย่างอี้ มันก็สุดจะแย่แล้ว พระพุทธองค์ทรงตรัสว่า ใผก็ต๋ามอยากจะฮู้คนเป๋นคนอย่างใด คนดีหรือบ่ดี ดูตี้ว่าคนคนนั้นเขาเป๋นคนกตัญญูกตเวทีหรือไม่ เพราะอะหยังศรัทธา ก็เพราะว่าความกตัญญูกตเวทีนั้น มันเป๋นเครื่องหมาย เป๋นก๋าของคนดี ถ้ามีก๋าเนาะ รถแต่ละยี่ห้อ ยี่ห้อ ทำไมเปิ้นมีก๋าของเปิ้น ก๋าของรถก็บอกราคา รถตี้ก๋าตี้ดังๆ น่ะ รถยุโรปน่ะ หลายยี่ห้อศรัทธา คนหันก็จะฮู้เลยว่า โอ้ รถคันนี้ราคาแพง เพราะอะหยัง เทคโนโลยีในก๋านสร้างรถ แบบปิมพ์ในก๋านสร้างรถนั้น เปิ้นเป๋นแบบปิมพ์ตี้ดี แล้วก็ใจ๊วัสดุในก๋านทำรถนี่ เป๋นวัสดุตี้ดี มีราคาสูง ราคาแปง โครงสร้างก็หนาแน่น เกิดอุบัติเหตุมานี่ ส่วนใหญ่คนขับแล้วก็คนนั่งไปตวยจะปลอดภัย ศรัทธา สามารถป้องกั๋นเหตุตี้บ่น่าจะ เหตุตี้จะเลวร้ายตี้จะเกิดขึ้น สิ่งตี้บ่เกิดขึ้น ก็จะได้บ่มีผลกระทบกับสุขภาพหรือว่าร่างกายของคนตี้โดยสารไปในรถนั้น อันนี้คือสิ่งสำคัญเนาะ ศรัทธาญาติโยม อยากจะเป๋นคนดี ทุกคนอยากเป๋นคนดี แต่หลายๆ คนอยากเป๋นคนดี อยากเป๋นคนดี ทำบุญ ทำตาน ทำตั๋วเป๋นคนดีของสังคม แต่ว่าละเลยพระอรหันต์ในบ้านของตั๋วเก่า บ่ได้ใส่ใจ๋ บ่ได้สนใจ๋พระอรหันต์ในบ้าน เท่าแต่ทำร้ายร่างกาย ทำร้ายจิตใจ๋เปิ้นอย่างนั้น คนอย่างนี้นะ ศรัทธา จะหาความเจริญบ่ได้ แม้จะเจริญอยู่ก็จะมีโอกาสถึงความเสื่อมในที่สุด บางคนเป๋นคนเก่ง เป๋นคนฉลาด เป๋นคนมีความฮู้ จบก๋านศึกษาสูง แต่ดูหมิ่นดูถูกป้อแม่ ศรัทธา ขนาดเฮาดูแลป้อแม่ เอาเปิ้นนั่งบ่ายองบ่า เป๋นร้อยปี๋ หื้อขี้หื้อเยี่ยวอยู่บนนั้น กิ๋นอยู่นอนหลับอยู่ตรงนั้นหมด 100 ปี๋ ก็ยังทดแทนบุญคุณป้อแม่บ่ได้ ศรัทธา นี่ แต่แล้วก็คนตี้บ่ โอ้ บ่ทำดีกับป้อกับแม่เลยเนี่ย บ่ดูแลเปิ้นเลยเนี่ย โอ้ หนักหนาเนาะ บาปกรรมตี้จะติดต๋ามเข้าไป บ่มีความสุขในอัตภาพภพนี้ โดยภพหน้าตี้จะไปก็ยากตี้จะมีความสุข วันนี้ก็มีสาระธรรมมาฝากเพียงเท่านี้ก่อนเนาะ ศรัทธาญาติโยม เพราะว่าอยากจะอู้จ๋า อยากจะเปิดสาย ศรัทธาญาติโยมได้โทรมาอู้มาจ๋ามาทักทายปราศรัยกั๋นนักเสียหน่อยวันนี้นะ ถ้าหื้ออู้นักก็จะได้ฮับสายน้อยนะ ถ้าอู้น้อยเหียน้อยนะ ก็จะได้ฮับสายเพิ่มขึ้น แต่ก่อนจะฮับสายขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญตี้วัดบรรพตสถิต หลายคนก็ว่าปอยหยัง ปอยหยังท่านอาจารย์ อาตมาภาพก็ได้อู้ไปว่าปอยหลวง ปอยหลวงนะ ปอยหลวงนี้นะศรัทธา วันตี้ 26 นี่ จริงๆ ก็คือมันเป๋นวันครบรอบวันมรณภาพของหลวงป้อศรีอ่อง อดีตสมภารเจ้าวัดวัดบรรพตสถิต ซึ่งเปิ้นสร้างพัฒนาวัดแห่งนี้มาด้วยก๋ำลังแรงก๋ายของเปิ้น ดูแลเอาใจ๋ใส่ แต่ว่าสุดท้ายเปิ้นก็ได้เสียชีวิตไปต๋ามวัยต๋ามวันต๋ามเวลา คนเฮามันบ่แน่เนาะ แต่หลวงป้อศรีอ่องอายุ 80 ป๋ายก่อนะศรัทธา ตี้เปิ้นมรณภาพ เปิ้นก็ 80 ป๋ายเหมือนกั๋น โอ้ ศรัทธา เปิ้นเป๋นคนแข็งแรง เป๋นคนเอาจริงเอาจัง ถ้าบ่อั้นนี้อยู่ตี้นี่บ่ได้ ตี้นี่ก็เรียกว่า โอ้โห อาถรรพ์หลายอย่างนะศรัทธา ตึงเรื่องของสถานตี้เนาะ หลายๆ คนเข้ามาตี้นี่ก็จะกั๋ว กั๋วอะหยังก็ฮู้เอาคนเดียวเต๊อะเนาะ เปิ้นจะกั๋วกั๋น สมัยก่อนแถวนี้ป่าเหี่ยวเจ๊ก ป่าเหี่ยวจีนก็แวดล้อมอยู่นี่ เป๋นสถานตี้ตี้คนบ่ค่อยเข้ามา ในสมัยนั้นเป๋นป่าเป๋นดงมืดทึ้มน่ากั๋ว ถนนหนตางก็บ่ใจ้อย่างปัจจุบันนี้นะ ทำตางลูกรังเข้ามา เอารถไถ เอารถเกรดเข้ามาหมอก พอเข้ามาได้ ก็มาบุกเบิกอยู่ตี้นี่ ได้สร้างเสนาสนะ สร้างโบสถ์ สร้างวิหาร วิหารหลังตี้สร้างอยู่นั้น สมเด็จพระสังฆราชญาณสังวร ได้มาเป๋นประธานเปิด สมเด็จพระสังฆราชเสด็จมาตี้วัดบรรพตสถิตนี้เถิงสองครั้งนะศรัทธา อี่ป้ออี่แม่ตังหลาย แสดงว่าวัดตี้นี่ก็มีต๋ำนานตี้บ่ธรรมดา เป๋นวัดตี้ใหญ่วัดนึ่ง เถิงจะสร้างใหม่แต่ได้รับความใส่ใจ๋สนใจ๋จากพระมหาเถระชั้นผู้ใหญ่ เถิงระดับสมเด็จพระสังฆราชเสด็จมา เปิ้นก็สร้างวิหารเอาไว้ แต่ว่ามันสร้างมาเมินแล้วเนาะ มันก็ชำรุดทรุดโทรมไปเป๋นธรรมดา จึงต่อมาเมื่อท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีมาอยู่ตี้นี่ก็พัฒนาดูแล วัดวาอารามแห่งนี้หื้อร่มรื่น เป๋นสถานตี้ปฏิบัติธรรมแห่งตี้สี่ของจังหวัดลำปาง จัดกิจกรรมค่ายเยาวชนต่างๆ สร้าง พื้นตี้นี้หื้อเป๋นประโยชน์แก่คนตังหลาย แล้วต่อมาเนาะ อย่างโดยเฉพาะในปี๋นี้ท่านอาจ๋ารย์ก็ได้พัฒนาในเรื่องเสนาสนะ ได้สร้างเสนาสนะใหม่ก็มี สร้าง เป๋นศาลาก๋านประเรียน เป๋นศาลาอเนกประสงค์หลังใหญ่นะศรัทธา โล่งตรงก๋าง บ่มีเสาเกิกเคิงอะหยัง โล่งสบาย ใจ๊เป๋นตี้ทำกิจกรรมอบรม แล้วก็สวดมนต์ ไหว้พระปฏิบัติศาสนกิจต่างๆ เพราะมันกว้างดีนะ ถ้าเป๋นวิหารเป๋นโบสถ์มันก็แคบ ใจ๊ทำสังฆกรรมได้เท่านั้น แล้วเมื่อสร้างสิ่งอื่นเรียบร้อยเนาะ ท่านอาจ๋ารย์ก็มากึ๊ดเถิงว่า โอ้ อันวิหารหลวงของวัดบรรพตสถิตตี้หลวงป้อสร้างไว้นั้น เป๋นเวลาเมินนานแล้ว อยากจะบูรณะปฏิสังขรณ์ซ่อมแซม ก็พอดีมีญาติโยมตี้อุปัฏฐากอุปถัมภ์ ดูแลวัดบรรพตสถิต เปิ้นอาสาเป๋นเจ้าภาพ มาดูแลจัดก๋านทำสีนะ ทำสีตึงภายในภายนอก ตึงตลอดเถิงซ่อมแซมส่วนตี้ มันชำรุดเสียหายเป๋นหลังคาก้าอะหยังต่างๆ สิ้นงบประมาณไปเป๋นหลักล้าน ศรัทธาญาติโยม เมื่อบูรณะปฏิสังขรณ์แล้วก็ โอ้ เถิงเวลาตี้เหมาะตี้ควร วันตี้ 26 เวียนมาเถิง ก็เป๋นวันครบรอบวันมรณภาพของหลวงป้อ ลูกศิษย์ลูกหาตังหลายผู้ตี้เปิ้น มาบูรณะปฏิสังขรณ์ เปิ้นก็อยากจะทำบุญทักษิณานุปทานกิจหื้อกับหลวงป้อตวย ก็เลยลวดเป๋นงานปอยหลวงไปในตั๋ว เป๋นก๋านตานเสนาสนะไปตวย ท่านอาจ๋ารย์ก็ได้สร้างเพิ่มแหมศาลาลายด้านหน้าวิหารแหมสองหลัง เสร็จไปแล้วต๋อนนี้ศรัทธา แล้วก็ส่วนของ ตางอาคารหอประชุมพิเศษ เป๋นอาคารฮับแขกเนาะ ตี้ข้างสระใหญ่ของวัดบรรพตสถิตแหมนึ่งหลัง ซ่อมแซมกุฏิแหมนะ กุฏิก็น่าจะบ่ตันตาน แต่ว่าซ่อมแซมใก้จะเสร็จแล้วเหมือนกั๋น ใก้จะได้พักแล้วเนาะ ก็เป๋นสิ่งตี้เมื่อสร้างไปแล้ว ทำไปแล้ว จะบูรณะปฏิสังขรณ์หรือว่าสร้างใหม่ก็ต๋าม ต๋ามหลักก๋านตางพุทธศาสนา โดยเฉพาะฮีตฮอยตางเหนือเฮา สร้างอะหยังแล้วก็ต้องตานเหียกำ ถ้าบ่ตานนี้ ญาติปี้น้อง หรือว่าคนตี้ร่วมบุญตวยเฮานั้น ก็ยังจะบ่ได้บุญเต๋มตี้เตื้อ ต่อเมื่อเฮาได้ ปอยหลวง หรือว่าได้กิ๋นได้ตานหยาดน้ำแล้วนี่ก็ถือว่าได้ถวายไว้ในพุทธศาสนาอย่างถูกต้องต๋ามหลักก๋าน ท่านอาจ๋ารย์ก็เลยดำริริเริ่ม ในก๋านจะมีปอยหลวงวันตี้ 26 นะ ศรัทธาก็คงทำกั๋นแบบเรียบง่าย เพราะตี้นี่ยังลำบากเรื่องแรงงานเนาะ อาตมาก็เป๋นแม่งานด้านก๋านจัดเตรียมสถานตี้ ทำซุ้มสองหลัง โต้ ศรัทธาญาติโยม เวลา 10 กว่าวันนี้ บ่ได้พักสักวันน่ะ บ่าเดี่ยวนี้ก็เจ็บแอวนี่เนาะ ก็ยกของหนัก เจ็บแอวร้าวลงขา หายไปเมินแล้ว เริ่มมาเจ็บใหม่ กึ๊ดอยากจะเดินธุดงค์แต๊เน่อ ดาเจ็บขาอย่างเจ็บแอวอย่างนี้ เจ็บแอวลงสลักเพชร คงจะต้องไปหาหื้อหมอเปิ้นได้นวดได้ดูแหมสักกำ ถ้าบ่อั้นแต่ลำบากอยู่เนาะ เพราะว่าบ่าเดี่ยวนี้ก็ถือว่าอายุนักแล้ว ยกของหนักบางเตื้อก็มีส่วนทำหื้อเส้นเอ็นมันพลิกมันเจ็บมันนี้ แต่อย่างใดก็ต๋ามก็ตึงบ่ได้พัก ศรัทธา จ๋นกว่าจะจบสิ้นงานปู้นนะ นะ วันพรุ่งนี้ก็ทั้งวัน กะว่าหื้อมันพร้อมตี้สุด เถิงวันตี้ 26 เยียะอย่างต่อบ่ได้ละ นั่งผ่อบ่ได้ละ กึ๊ดอย่างใดจะเยียะอย่างเพิ่มก็ต้องวันพรุ่งนี้ก็ทำต่อ วันนี้ก็ได้วางงานบางส่วนไปละนะ วันพรุ่งนี้ก็มีงานก็ฮู้สึกว่าจะบ่ปอหนาเต้าใด แต่ว่าเป๋นงานหนักอยู่ ตี้จะต้องเตรียมสถานตี้ตั้งโรงทานกาอะหยังต๋าต่างๆ แล้วก็ต๋อนเย็นก็ว่าจะเขียนอักษรตัดโฟมตัดอะหยังส่วนนึ่ง เพราะว่าไปหื้อเปิ้นทำป้ายไวนิลก็บ่ตัน บางส่วนก็จะแกะโฟมแล้วก็เอาไปติดเอาเนาะ ศรัทธาญาติโยมได้อู้ได้จ๋า ขอบคุณกับศรัทธาตี้เป๋นเจ้าภาพโรงทานก็ดีเนาะ จะเอาโรงทานมา บางพ่องเป๋นเจ้าภาพสัง สำรับตี้จะตาน บางพ่องก็ฮอมเป๋นเจ้าภาพอันจั่งซอตวยอาตมาภาพ เอ็นดูอาตมาตี้จะฮับเป๋นเจ้าภาพกว่าบ่กุ้มบ่ปอ เปิ้นก็เอ็นดูโอนปัจจัยมาเนาะ โยมแม่จงดี เชื้อกันทา โยม คุณโยมกนกพิชชัยนาจากตังเมืองฝาง แล้วก็โยมแม่ขจรสารภีจากเจียงใหม่ โอ้ หลายตี้หลายแห่ง ถ้าประกาศไปแล้วก็คงบ่ได้ฮับสายละเนาะ เอาเป๋นว่าบอกหื้อคร่าวๆ ว่าขอบคุณทุกท่านทุกคนเป๋นอย่างสูง ตี้ได้เมตตาส่งปัจจัยมาร่วมบุญปอยหลวงในคราวครั้งนี้ ลำพังอาตมาก็บ่ได้มีเงินมีทองอะหยังนักหนา แต่ก็อยากจะร่วมด้วยช่วยกั๋น ทำโรงทานก๋วยเตี๋ยวตะเลี้ยงตลอดงานไปเลย ก็มีญาติโยมจ้วยเป๋นเส้น เป๋นลูกจิ๊น เป๋นเส้นพ่อง บางพ่องก็ฮอมเป๋นปัจจัยมา สุดแท้แต่อาตมาจะเอาไปทำหยังเนาะ อันนี้ก็ถือว่าเป๋นจะต๋าหน้าบุญแต๊ มาอยู่พื้นตี้ตรงนี้ ทำกิจกรรมอย่างศรัทธาญาติโยมก็เมตตาคุณนาจ้วยเหลือมาโดยตลอด ต้องขอบคุณและอนุโมทนาบุญกับน้ำจิตน้ำใจ๋ตี้งดงามของศรัทธาญาติโยมทุกท่านทุกคนเนาะ บางพ่องก็มาจ้วยด้วยตนเอง บางพ่องมาบ่ได้ก็ส่งปัจจัยมาจ้วย ก็ถือว่าเฮาได้ร่วมบุญร่วมกุศลกั๋นแล้วเนาะ เอาละ เปิดสายเพื่อจะหื้อศรัทธาญาติโยมได้ทู่มาอู้มาเอ่ยกั๋นเนาะ ปี้น้องเมืองฝางแหมสัก 2-3 นาที สถานีก็ตัดสัญญาณแล้วเนาะ หลับดีฝันดี ปี้น้องเมืองฝาง โยมแม่จันทร์ศรีสุขา แม่บัวพัดกุหลัน ปี้น้องบ้านห้วยงูใน แม่บุญปันเขาเนาะ หลับดีฝันดีเนาะ อี่แม่ตังหลาย วันตี้ 26 มาปะกั๋นเนาะ 0808844173 0808844173 แม่เรนู ชัยวงศ์ ขอน้อมกราบไหว้สา สาธุ สาธุเจ้า แม่ฟังทางวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ สาธุเนาะโยมแม่เนาะ แม่น้อม สุภาวงศ์ เจ้า จะได้อย่าถาม แม่นรักคนเด้อ เจ้าแม่ เอาปฏิทินนะ เจ้า เจ้า ฝากเณรลักษณ์แล้วเนาะ เจ้า ดีแล้ว ดีแล้ว ปี้เณรลักษณ์ถ้าจะมาอยู่ ถ้ามาก็จะฝากเปิ้นไปเนาะแม่เนาะ เจ้า เอา สาธุ อนุโมทนา เจริญพร เจ จริญพร โอ้ ดับปิ้งไปเหีย เจริญอย่างใดก็ได้ 2406 ตะกี้ฮับแล้วนะ เจริญพรแม่สายทอง เจ้า ก็ไหว้สาเจ้าพระมหา เจ้าแม่ โอ้ย หัวอกแม่เนาะ อันถ้ามหาได้ยินเพลงนั้นว่ะ หนึ่งเดียวคือแม่ว่ะ ก็ได้ยิน ได้ยิน เกยไห้ตวยอยู่ เออ น่ะ จั้งมีก๋านมีงานก็จั้งร้องฟัง โอ้ กัดอกอยู่ว่ะ ใช่ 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 อย่าทิ้งให้แม่ได้แต่ง้อยเหงานะ เออ เจ้า มองหาลูกเต้าสักคนไม่มี เจ้า อย่าคิดลืมแม่เมื่อแก่ชรา ท่านเลี้ยงเรามาช่วยชุบชีวี เลือดในอกนั้น กลั่นจนล้นปี น้ำนมแม่นี้มีค่านับอนันต์ ผู้คนหมื่นแสน ทั่วแดนนับล้าน แต่ว่าแม่นั้นยังมีอยู่แค่คนเดียว มันยาวเท่ากันนะเจ้า เจ้า ก๋ำลังใจ๋ โอ้ เก่งแต๊นะ เก่งแต๊นะ แม่สายทองนี่ โอ้ เพลง ร้องเพลงก่อม่วน แม่อุ๊ยอิน แม่สาบสะเมิง โทรมาแถมใหม่เน่อ ฮับบ่ตันสักกำ เจริญปอน ไหว้สาท่านมหาสมัคร ท่านมหาสมศักดิ์ ครับผมป้อ ผมอยู่ห้วยบงนะ ฮะ ห้วยบงกา ห้วยบง เออ บ้านเดียวกับป้อ มาได้ยัง ฮะ อี่ป้อ อี่ป้อมกลับกา อี่ป้ออันเนตรธรรมขันธ์นี่ จะจ้วยงานจ๋นแล้วปะกา อันรอปี้น้องเฮาอยู่แพร่ เดี๋ยวนอนละ อาจ๋ารย์ไปนอนนั้นอยู่บ่ เออ ป้อเนตรนะ ป้อเนตร ป้อเนตรมานอนตวยเฮาตี้วัดบรรพตนี่ ฮะ เออ ป้อเนตรนะ เออ แต่ผมอยู่คนละหมู่บ้าน อ๋อ ผมอยู่ห่างจากห้วยบงไปหก แล้วก็บ้านป่าขาว ผมอยู่บ้านสันเหมืองแก้ว ห่างกั๋นไปประมาณสักกิโล ขาดกั๋นเป๋นต๋อนๆ นะ อยู่คนละหมู่บ้าน อ๋อ ใช่ ใช่ แต่ศรัทธาวัดเดียวกั๋นเนาะ เออ สันเหมืองแก้วมาหาป่าขาวนะกะ มาหาห้วยบงนะ อ๋อ ดี ดี วันหลังไปปุ้นจะแวะไปหาเน่อ อาจจะจวนป้อเนตรไปแอ่วหา อ๋อ สาธุ ขอบคุณป้อเน่อ วันหลังโทรมาใหม่เน่อ ครับผม ครับผม โอ้ ดีใจ๋ ดีใจ๋ ครับผม ครับผม เออ นี่โยมป้อจากบ้านห้วยบง แต่ว่าคนละป๊อกกับป้อเนตรเน่อ ป้อหนานประเสริฐมาแล้ว โยมป้อ โยมป้อ สาธุ อาจ๋ารย์ครับ ป้อติดต๋ามรับฟังอยู่เด้อ สาธุป้อ ครับ อย่างเดี๋ยวดีใจ๋ละ สบายละเนาะ จ้าป้อ เออ ป้อ นี่ก็ฟังอันอาจ๋ารย์เสน่ห์กับวันมดนี่ ลูกก็หัดดึงไว้ เออ เนาะ จ้า ก๋ำลังใจ๋หื้อลูกนะครับเน่อ ขอลูกเป๋นอยู่ดีมีสุขต่อไป อยู่ตะโพนลมไส้ป้อกับแม่ออกต่อไป ก็ขอหื้อลูกป้ออย่าได้เจ็บได้เป๋นเน่อ เอาคุณพระคุณเจ้าสมมติสารเจริญอยู่ดีมีสุข อายุมั่นยาวต่อไปครับ สาธุ สาธุ ป้อหนานประเสริฐนาน้อย นี่ อันนี้ก็แฟนรายก๋านประจ๋ำของครูบาอาจ๋ารย์ทุกรูปทุกองค์ อ้าว แม่อุ๊ยอิน แม่สาบสะเมิง อ้าว ติดแล้ว ติดแล้ว เจ้า บ่ต้องบ่นต้องหิวอะ เป๋นคน เป๋นองค์ตี้เก่งอยู่แล้ว เจ็บก็บ่ยั้ง เจ็บก็บ่พักอะ เจ็บก็เอา แต่ว่านี่ย่ามบ่ต้องขยุ่นขยุ่นกะ ย่ามจะต้องขยุ่นขยุ่นอี้อะ ต้วงก่า ต้วงแล้ว มันต้วงแล้วเนาะ มันต้วงตี้โทรศัพท์ปู้นก่า แต่ว่าท่านว่าจะต้อง ย่ามจะต้องขยุ่นขยุ่นอี้เนาะ 20,000 ก็เด้อ เออ 20,000 ก่อนเอ้ย โอ้ย เออ สาธุ 20,000 เด้อ เออ ถ้าจะรวยกำเนี่ยก็นี่ ได้ 20,000 กันนะ เอาเนี่ย เอาเนี่ยเด้อ เออ สาธุ ตะกี้ก็ไปปักจ้อจ้ออยู่เหรอ เจ้า ได้ละ ได้ละ จ้ะ จ้ะ ส่งใจ๋ไปเน่อเจ้า สาธุ ขอบคุณนี่แม่ แม่ดูแลสุขภาพเน่อ เมาหัวหายแล้วนะ เมาหัวดีขึ้น บ่หาย บ่หาย ยังอยู่ มีอยู่ เจ้า สักวันนึ่งมันต้องหาย เจ้า แม่เจ้า จ้ะ จ้ะ ได้ยินเสียงอารมณ์ดีแล้วมันจึงหาย โอ้ สาธุ สาธุ จ้ะ จ้ะ จ้า สาธุเจ้า สาธุเจ้า โยมแม่อุ๊ยอินจากสะเมิงนะ อันนี้ก็ประจ๋ำโทรมาหื้อก๋ำลังใจ๋ เจริญปอน อ้าว อีกรอบนึ่ง ติดก่อ เออ ติดแล้ว เจ้า ว่า อัน เร่งเสียงแหมหน้อย เออ เสียงอี่แม่มันเบา แม่จ๋า อ๋อ เจ้าแม่ นอนเนาะ เออ อ๋อ เป้าหนาวเนาะ เจ้าแม่ เจ้า จ้า อ่ะ สาธุเนาะแม่เนาะ เออ โทรศัพท์แม่เบาไปหน้อย สาธุ สาธุ เจ้า เอาแม่บัวลอยสายเขียว เออ แม่บัวลอยชัยสวรรค์ เจ้า สาธุ ลูกแม่ โอ้ นาดีจะขอหื้อเปิ้นได้ฟังซอกั๋นเนาะ อี่แม่ไปบ่ได้นี่กั๋นเนาะ โอ้ ขอหื้อบุญ เดี๋ยวส่ง ข้ามบุญทุก เดี๋ยวส่งไปหื้อ ขอหื้อลูกได้หาย หื้อลูกได้หาย เออ ไวๆ แต่จะได้เจ็บได้เป๋น ขอหื้อแล้วก๋านแล้วงาน ขอหื้อเจริญรุ่งเรืองเน่อ สาธุแม่เจ้า ได้ยินเสียงเปิ้นว่าจะซองนะ ดีใค่หันแต๊ เออ ไปบ่ได้เนาะ เออ นั่น น่ะ วันหน้าวันต๋าขอหื้อมีบุญได้หอมได้หายเน่อ ได้ไปหา เจ้า เจ้า โอ้ กึ๊ดเถิง กึ๊ดเถิงป้อยหลวงขนาดนัก เจ้า แม่ย่าผง เจ้า แม่ย่าผง ไหว้สา แม่ย่าผง เจ้า เทพประสานฟังอยู่ โอ้ เจ้า แม่ย่าผงนี่ฟังตึงวันน่ะ กิ๋นข้าวแลงนี่ก็ฟัง เออ เจ้า สาธุ เจ้า แล้วกึ๊ดเถิง สาธุเอาเนาะ แม่ย่าผง อนุโมทนาหาเอาเน่อ เจ้า สาธุ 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 ขอหื้ออา หายไวๆ เจ็บๆ ไปเป๋น เจ้า สาธุเจ้า อ้าว แม่ขวัญดาวเจริญพร ไหว้สานมัสการเจ้าอาจ๋ารย์ เจ้าแม่ อาจ๋ารย์เจ้า เจ้า เก็บปฏิทินไว้หื้อเจ้าใบเนาะ เจ้าแม่ แม่ขวัญดาวเจ้า บ้านทุ่งกล้วยเนาะ อี่แม่อันอยู่ใก้บ้าน เออ ฝากใผไปฮะ จะได้ใก้บ้านแม่ บ้านแม่เพียง อัน บ้านแม่พิมพ์บ่ แม่พิมพ์บ้านสักได้ก่อ ได้ แต่เปิ้นบ่ฮู้จักเจ้านี่ก่ะ เจ้าบ่ฮู้จักเปิ้น เออ บ่ฮู้จักเปิ้น แต่ว่าเปิ้นขายของอยู่ แม่พิมพ์บ้านสักเนี่ย ป้อจวน บ้านสัก เก่า ถ้าแม่เฟืองนี่มันจะไก๋บ้านแม่น้อยก้า แม่เฟืองกับบ้านสักอันใดไก๋ บ้านกล้วยอะ บ้านสัก ก่อนจะเถิงบ้านแม่เพียง มันเถิงบ้านสักก่อน มันก็เจ้า ใจ้ ใจ้ แม่นน่ะ บ้านสักใก้กว่า เออ น่ะ เอาฝากแม่พิมพ์ไว้ดีกว่า ไป ถ้าใผไปตางบ้านแม่พิมพ์ก็บอกเขาเอาหื้อก็ได้ เน่อ เจ้า เออ จะได้ ถ้าว่า ไก๋ลำ อาจ๋ารย์ สมมุติว่าวันตี้ 26 นี่ ถ้าบ้านดงกล้วยเขาไป อาจ๋ารย์ถามว่า มีญาติโยมคนใดบ้านดงกล้วย ฝากบ้านดงกล้วยมาก็ได้เจ้า แม่จุก แม่จุก อ๋อ ถ้าเปิ้นมาเนาะ เจ้า ถ้าเปิ้นมา เปิ้นไป แม่จุก แม่หลวงหวังเจ้า อ๋อ เจ้า เจ้า ดีละ ดีละ โอเค แล้วเจ้าอาจจะไปตวยเปิ้นน่ะ เจ้าจัดใค่ไปอาจ๋ารย์ แต่เจ้าบ่มีตังค์ โอ้ เออ จื้อๆ เลย โอเค โอเค เน่อ ขอบคุณนะ เจ้า เจ้า มันไปบ่ได้ มันบ่มีเงิน จ้ะ อ่ะ โอเค เอ้า ขออนุญาตฮับสายอื่นก่อน แม่มา แม่นากลาง ลี้ลำปูน เจ้า ฟังอยู่เจ้า ปี๋นี้ยังขอปฏิทินอยู่เน่อเจ้า เจ้า ชัดเจนดีเนาะ เมืองลี้เนาะ เจ้า ชัดเจนดี เจ้า สถานีใด เจ้า สาธุ ปี๋แล้วได้ปฏิทินเขา เขาได้ขยันได้เยอะ เออ ได้มา มาขอนะ เจ้า แม่ เจ้า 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 แม่มา แม่นาจ้ะ อ้าว แม่หลง แม่หลงบ้านบวกลี้ลำปูน เจ้า เออ สถานี ได้ฟังกั๋น เออ สถานี ได้ ฟังกั๋นเมินแล้ว อ๋อ อันสถานีเปิ้นฮู้แป๋งแล้วใจ้บ่า อ๋อ แป๋งแล้วละกา เจ้า โอ้ย เจ้า วันนั้นเปิ้นนั้น เปิ้นทำผ้าป่าก็บ่ฮู้น่ะ บ่ฮู้กับเปิ้นสักกำน่ะ ผ้าป่าแม่มะลีน่ะ เจ้า เออ เดี๋ยววันหลังจะไปแอ่วหาเปิ้น จะเซาะผ้าป่าไปจ้วยเปิ้นพ่องก่อนละเนาะ วันนั้นบ่ฮู้นะ บ่ฮู้ว่าเปิ้นทอดผ้าป่าสถานีน่ะ นี่น่ะ แป๋งหลายสัปดาห์เจ้า ใหญ่บ่ได้ยิน แม่บ่ได้ยิน เออ น่ากะได้ยินว่า โอ้ สถานีลุนี่นะ เจ้า สาธุแม่เน่อ เจ้า แม่ย่าหลงบ้านบก แม่สุแก้วหลายสาย กราบไหว้สาเน่อ ท่านพระมหาเจ้า เจ้า อดเอาเน่อ แหม 2 วันจะเผยงานแล้ว เจ้า โอ้ บุญเนี่ยจะได้ปกปักฮักษาท่านพระมหานะเจ้า ตี้สร้างพระวิหารซ่อมแซมแตนหลวงป้อศรีอ่องหั้นนะเจ้า เจ้าแม่ โอ้ บุญอันเนี้ยจะบ่หื้อได้เจ็บได้เป๋นนะสังเน่อ เจ้า โอ้ แม่สุแก้วติดต๋ามตลอด โอ้ พอขนาดหนักไปเลยอะ เต็งน่ะ มันตึงบ่ได้นั่งได้ยืนได้ย่างเลยอะเจ้า สาธุ ขอบุญตี้ได้ตานครบรอบเปื้อนวันตี้ 26 นี่นา ขอบุญหลวงป้อศรีอ่องตี้เปิ้นได้กึ๊ดได้สร้างไว้ก่อนหั้นน่ะ มาปกปักฮักษาท่านพระมหา อย่าได้เจ็บได้เป๋นนะสัง ขอหื้อมีสุขภาพสมบูรณ์แข็งแรงเน่อเจ้าเน่อ สาธุ สาธุ โอ้ ขอบุญฮักษา เตวดาคุ้มครองตลอดระยะ ทุกวัน ทุกวัน ทุกปี๋ไปเลยเน่อ สาธุ เจ้า กราบไหว้สาเน่อเจ้าเน่อ สาธุ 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 เจ้า อ้าว แม่ล่าอ่อนอุ่นใจมาแล้ว ไหว้สา เจ้า ลูก แม่ แม่นอนฟัง เออ นอนฟัง ยิ้มไปตวยเน่อ มันเงียบ เจ้า นอนบ่ค่อยหลับ เออ นอนบ่ค่อยหลับ มันนอนมันหนาว เออ เออ อุ๊ย อิน ถ้าพอกับ บอกว่างังเด้อ ยาหอมมันน่ะ เออ ยุ้ยอิน แม่ย่าบอกกิ๋น ยาหอม กับอุ๊ยอิน ถ้าฟังอยู่บ่าเดี่ยวกับได้ยินอยู่แก ได้ยินอยู่ ยาหอมกับสิงคอมนะ มากิ๋นเต๊อะ กิ๋นกับน้ำอุ่นๆ เนี่ยก็ หายแน่เนาะ ก็แม่เป๋นมาบ่ได้ก็แล้วก็ต๋าย เมาหัว เมาแตะ เมาว่า บ้านมันจะปีนน่ะ เจ้า หายแล้วเนาะ เจ้า เจ้า อ้าว สาธุเน่อแม่เน่อ แม่ค่อยปล่อย ปล่อยออกมาก้อย เนี่ย มันว่ามันได้แม่เอ้ย ปี้น้องตางปุ้นมาอยู่ ปี้น้องตางญาติโยม ลูกหลานของแม่ดวงดีนรัตตะมาอยู่ เออ น้ำรัดมันน่ะ เออ น้ำรัดมาตู้นึ่งอีกอะ มันก่อยก็บ่ค่อยนี่ แหละ เจ้า มันเป๋นหยังแม่บ่ได้มา ถ้าลูกหลานปามาก็มายากนะ สาธุนะแม่นา บุญรักษา ขอแม่อยู่ดีมีสุขจ้า บุญมีมาจ่ายเขาไปกั๋นน้องว้อง เออ ว้องแน่นอน สาธุแม่เจ้า เออ หลวงปู่ดอย จั่งว่าบุญมีบ่ต๋าย เขาควายก็ลังว่องก้า อี่โลเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย เวลาหมด หมดเวลา ขออนุญาตนำรายก๋านจากลาศรัทธาไปโดยเวลาเพียงเท่านี้ ปบกั๋นวันตี้ 26 เน่อ มาแอ่วหากั๋น มาเป๋นก๋ำลังใจ๋กั๋นนักๆ หลายๆ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะ